তাইন ধনে জনে সব পুরা। পিতা মাতার খুব আদর। কইলা পিতায়, বিলে বা হুনো, গনাই বাছাই নাম রাখলা গণকানিয়া, আর এক এক করিয়া পাঠশালা থাকি তাইন মেট্রিক পাস করলা লেটার লাগাইয়া। এমন এক স্বপন দেখলা, কাল নিশিবালা, বিদেশ না গেলে তান পড়া অয় না। আচ্ছা, আচ্ছা। কইলা, এখন 500 আলমিরা শর ছেলে, আমার যদি আম্মাজানরে কই, তে তাইন কান্দিয়া ভাঙবা গলা, আর আব্বাজানরে কইলে তাইন লইবা আতো গদা। কইলা, বেটা, হে বেটা শয়তান, তোর কিওর অভাব? তুই বিদেশ যাইতে কিরে? তোরে টিউশনি করাইমু প্রাইভেট মাস্টার রাখিয়া, আর তোর কিওর অভাব? তে তো ইতা আম্মাজানে আব্বাজানে মানতা না। তে না, না, ই কথা তার মনরে বুঝ দিয়া কইল, না, না, মার সিন্ধুকো টেকা 5 লাখ আছে, আর অগুইন লইয়া, তানে বুলাইয়া অগুইন লইয়া আর বিদেশ যাইতাম গিয়া। কারণ এমন এক স্বপন দেখছে সুরুজ মিয়ায়, তাইন বিদেশ না গেলে তান পড়া অয় না। কইলা, কিভাবে যাই? এই না স্বপন দেইখা রে সুরুজে, ও সুরুজে, কান্দে জারে জারে রে। দেখলাম না, দেখলাম না মাই বাপরে। যাও বাজাও, ওগু বাজাও। এক মায়ারে, এক পুত্র, আয় ভাই আল্লাহ, দুনিয়ার উপরে রে। দেখলাম না, দেখলাম না মাই বাপরে। টেকা 5 লাখ লইয়া রে সুরুজে, ও সুরুজে, কিনা খামার করুন রে। দেখলাম না, দেখলাম না মাই বাপরে। এক মায়ারে করে ফুয়া, আয় ভাই আল্লাহ দুনিয়ার উপরে। দেখলাম না, দেখলাম না আম্মা গো। স্বপন বালা দেইখা রে সুরুজে, ও সুরুজে, কান্দন জারে জারে রে। দেখলাম না, দেখলাম না মাই বাপরে। দেখলাম না, দেখলাম না আম্মা গো। এমন কান্দন কান্দে জারে জারে, কইল, হায় রে হায়, 500 আলমিরা শর ফুয়া, আইজ আমি বিদেশ যাইতাম, টেকা 5 লাখ লইয়া আম্মার কাছ থাকিয়া বেইমানি করি যাইতাম। আর এমন এক স্বপন দেখলাম, যদি তারারে কইতে, তারা তো যাইতে দিতা না। আচ্ছা। কইয়া আল্লাহ নবী সাক্ষী করছে জিগরর মাজারে, আর বই পুস্তক লইছে আতো, আর কইছে, "আম্মা, আইজকু তো আমার দেরি অইবো, থুড়া সিন্ধুকর চাবিগু দেও।" কইয়া চাবিটা লইয়া তো, আর অন থাকি গিয়া সিন্ধুক খুলিয়া মায় মন করছে, প্রত্যেক দিন টেকা 100 নেয়, আমার ফুয়াও তো ভালো। টেকা 5 লাখ লইছে, আর বাড়ির বাইর অই গেছে গিয়া। সব টেকা লইয়া। আর এই কথা কইয়া সুরুজে রে, ও ভাইধন। কিনা খামার করে। দেশে নু যাইতা সুরুজে, কইলাম যে তোমারে রে, গুন্ডা সুরুজ মিয়া রে। আর 5 লাখ টাকা লইছে রে, ও সুরুজে, পকেটের মাঝারে। বিদেশে নু যাইতা শুনিয়া পরিবার কারণে রে, গুন্ডা সুরুজ মিয়া রে। আর আম্মা জানরে না শুনাইতাম রে, ও মাবুদ আল্লাহ, কান্দিয়া ভাঙবা গলা। আব্বা জানরে শুনাইতাম না, হাতে লইবা গদা রে, আমার মিয়া ভাই রে, আমার মাবুদ আল্লাহ রে। আরে বাড়ির বাইর হইয়া গেলা রে, ও সুরুজ মিয়া, কান্দিয়া কান্দিয়া। বাড়ির বাইর হইয়া যাইতা কান্দিয়া কান্দিয়া রে, শুনো মিয়া ভাই রে, শুনো বাবার ভাই রে, শুনো মিয়া ভাই রে। আচ্ছা, আচ্ছা, আচ্ছা। টেকা 5 লাখ লইছইন পকেটো, আর মারে ঠগিয়া গুলতালা দিয়া, মায়ে মনে করছইন প্রত্যেকদিন আমার ছেলে 100 টেকা নেয়, ফালাবা নেউক কইয়া টেকা 5 লাখ লইয়া আর বাড়ির বাইর অই গেছইন, আর বাক্কা দূরই গিয়ালে কইলে বা, হায় বা মাবুদ আল্লাহ, আইজ আমি পাঁচশোয়াল মিরাশর ফুয়া, সানগেরাম বাড়ি, আর আলিগঞ্জর বাদশার ফুয়া, আইজ আমি বাড়ি ছাড়িয়া যাইয়ার বিদেশ পড়িবা লাগিয়া। এখন যদি আমি বাড়িত যাইতে বাগড়া বেটিন বাড়ি থাকি বারইয়া আনলে, আর যতউ গিয়া বাড়িত হামাউক্কা কইবা ইগু বাগিয়া গেছে। জি, জি। আইজ আর বাড়ি যাইতাম না। এমন এক বট গাছর তলে গিয়া বইছে, কইল, "নাইনো তো রাইত অই গেছে।" আর টেকা 5 লাখ থইছে দারো, বই পুস্তক থইছে, থইয়া আর হিতান, মানে বই পুস্তক দিছে তুমার, হিতান দিছে, হিতান দিয়া হুতি রইছে। আর গন্দর বাজার থাকি মানুষ আইতরা, কইতরা, বট গাছর তলে কত বড় মানুষ। সুরুজ গুন্ডা কইতে মানষে ডরাইন, কইতরা রে, ইগে মনে মদ খাইছে। ই পথে দিয়ার না বাবা। ও ভাই একটা নেরাউলি ভাই, পথ বানাও। মানে আর শর্টকাট পথে দিয়া। ও, শর্টকাট পথে দি যাও। যদি গু উঠিয়া ধরে, তে ইটা একগু দি দুগু বাড়ি আইব। পরে বলে আর তুমরা একগু বাঁচতে পারতায় না। কইয়া মানষে ডরাইয়া অইন্য বায় পথ ফালাইয়া তারা যাইতার, হে তো তুমার ইতাত নাই। মানুষ ইগু তো পলুয়ান মানুষ। অয়, পলুয়ান মানুষ। হে তুমার এমন ভাবে হুতিছে রাইলিলা, কত ভালো এক মানুষ। কইল রে, আমি তো বিদেশ যাইতাম, আমি তো গুন্ডা মানষে কই। আর আমার উপরে, বাঘর উপরে টাক আছে, যদি আরো গুন্ডা পায়, তে তো আমারে মারি লিব। অসুবিধা। আমি বাঁচিবা লাগিয়া বিদেশ যাইয়ার হিসাবে আমি একটা ডেগার তৈরি করি নেই। যদি কেউ মারে তে আড়িমু, মারবার কাম নাই। কারণ আমার বাপ দাদা খানদানওয়ালা বালা, আলিগঞ্জর বাদশা, মংলার আলিগঞ্জর বাদশার ছেলে, আমি মানষরে মারতাম কি যে কেউ যদি মারে তে আমি আটকাইমু। যাইগি খামারর বাসাত, আর গিয়া অন থাকি একটা ডেগার তৈরি করি দেই। আর দেখছে অনে লইছে মনে রে, ও সুরুজে। এই না আমার ঘরে। খামারের বাসা যাইতা শুনো মন দিয়া রে, গুন্ডা সুরুজ মিয়া রে। আর খামারের বাসা দিয়া রে, ও সুরুজে, খামার খামার ডাকে। একো ডাকো, দুইও ডাকো, তিনও ডাকো, দিলা রে, শোনো। আমারে কান্দেগার তুমি তৈরি করি দিতায় রে, হুনো আমার ভাইজন রে। আর কত মন ওজন অইতো রে, ও সুরজ মিয়া, কও না আমার আগে। 3.5 মন ডেগার অইতো, কইলাম দে তুমারে রে, শুনতে আমারে রে। আর 3.5 মন ডেগার শুনিয়া রে, ও আমারে নাদওয়া দৌড় ফালাইছে। মারিয়া লাইতো, ধরিয়া লাইতো, মারিয়া লাইতো মোরে রে, গুন্ডা সুরজ মিয়ায় রে। আচ্ছা, আচ্ছা। আচ্ছা। যেমতে কইছে 3.5 মন ডেগার অইতো, ইগে ডরাইয়া কইছে কি আমারে মারতো। অয়, ইগে মানষে কইন কত তুলা নিতা, ইগে কইন 3.5 মন। বাবারে, বাবারে কইয়া বাড়িত দিছে দৌড়া, সুরজে বেক্কা লাগি গুয়াই দিছে। ডরাইলাইছে। ই মানষে আমারে ই মাত মাতিয়া ইগে যে দৌড়িয়া গেল গিয়া কুনাকুনি। ও, মূলো ডরাইলাইছে। খুব চিন্তা করিয়া দেখলে ইগে তো আমারে তো ডরাইলিছে। এক কাম করি, হে এমনে তুমার চিন্তা ভাবনা করে, তার জিগরর মাজারে আর খামারে গিয়া তার বউরে কর, "ও খামারনি, জলদি বারো।" বিলে কিতা? উপায় নাই। বিলে উপায় নাই। খান থাকি কিগু আইছে, ইগুরে চিনি না, গুন্ডা মনে কয়, নিকি মদুয়াও নি। ইগে কয়, তার ডেগার এখান তৈরি করি দিতাম 3.5 মন। বিলে, "যাও বা যাও, বেআন্দাজ তুমি, দুনিয়ার বেআন্দাজ তুমি। তুমি জানো না নিতা, আলিয়াঞ্জর বাদশার ফুয়া আইজ বিদেশ যাইতো, আমরা ইতা বউত আগে হুনছি, হে যাইতো। আর ও ই বেটায়, ই ছেলেটায় যুদি তুমারে ডেগারর কথা কইছে, ইগে 3.5 মন ডেগা নিবো। ইগু মানুষ কত বালা, চান্দো খুঁত আছে কিন্তু সুরজর গতর কুনু খুঁত নাই, অত বালা মানুষ। আর তুমি অনো ডরাইয়া ফালাই আইছো, যেন গিয়া টেকা পাইতায় না, তুমি চোখ মুজিলাও। তুমি কুনাউড়ি দৌড়ারায়। কুনাউড়ি দৌড়ারায়। তুমি এক কাম করো, আমরা খামারর আটি আছি, এক আটি আছি, 20 টেকা, 20 টেকা রুজ দিয়া, আর আস্তা রাইতে ফিটিয়া অখান বানাই দিলে, তুমি জলদি যাও গিয়া কও বিলে কালকু 10টার সময় তাইন নিতা। জলদি যাও, হউ দিকার উবাত মানুষ রইছে আবো।" দৌড়িয়া আইছে, খামারনির কথা কইছে, "আপনারে তো আমি ভুল করিলিছি, আমি জানাত গেছলাম বাড়িত, পারমু নি না না পারমু?" বিলে, "ও, আমি বুঝিলিছি তুমার হউ মানে ঘটনা।" বিলে, "আপনে কাইল 10টার সময় নেইন জানি আপনার ডেগারটা, আমরা সবটা বানাইয়া আর আনিয়া রাখমু।" যাক, তাক সব কথা অন্তর করি থইয়া আর খামারনির কথা কইতাম, শুনো মন দিয়া। মন দিয়া। কইলো, "এক মানে একটা মাত আছে, সব খামারর আটিরে দিছেন দাওয়াত, বিলে আইজকুর রাইতকুর ভিতরে 20 টেকা, 20 টেকা রুজ দিয়া এই ডেগারটা তৈরি অইতো। আর অন থাকিয়া যুদি ইখান অয় না, তে ই যে সুরুজ, খাইলিয়া লাত্তে ইটা ঘর দুয়ার ভাঙি ফেলাই দিবো।" তারা কিতা করছইন? সকাল 9টার সময় নিয়া মানুষ এক 10-12 গে নিয়া বইয়া নিয়া টেবিলর উপরে থইয়া আইছে। 10-12 গে। অয়। আর সুরুজ মিয়ায় আস্তা দুনিয়া ঘুরি আইয়া কইলো, "রে মাই, খানো যাইতাম? ভাতও খাইবার জাগা নাই, টেকা 5 লাখ লগে আছে, ইনো হোটেলও নাই, দোকানও নাই, দোকান দেখিয়ার এখান, ইনো তো ভাত পাইতাম না।" এরারুট এক পেটি গিয়া লইছে, লইয়া, এক পেটি লইয়া, আর নালা থাকিয়া, নালা থাকিয়া পানি আনিয়া, কুড়ো দিয়া, এক পেটি খাইলাই দিছে, কিন্তু তার পেট ভরের না, এক পেটি খাইবালাই দিছে। কত বড় মানুষ বুঝবারেন। পেটর ভুকে অঙ্গ ফাটের। কইলো, "হায় বা মাবুদ আল্লাহ, হউ গাছর তলে হুতিয়া। আর হউ বাড়ি ছাড়ি আইলাম, আর মার কথা উঠছে মনে, বাপর কথা উঠছে, এমন এক মনো জাগছে।" কইলো, "কি, মানে কি করি?" সেই না কথা কইয়া রে সুরুজে, ও সুরুজে, কান্দে জারে জারে রে, দেখলাম না, দেখলাম না মাই বাপরে। এমন সময় এক কাম করছে, কইলো, "তো ইনো রইলে অইতো না। কালা মিয়ার দেশো যাইতাম, হিনো তো আমার কলেজ। হিনো তো আমার কলেজ।" তোরে অউ মেইন একটা কথা হুনাইয়া আর বাদ দিলাইতাম। শেষ তো আমার। তোমার শেষ নি? আবু এই কথা পাইছো না। মনো তো রইছে আবু। মেইন কথা রইছে, মেইন কইয়া কইয়া যার হবে গুড়ি তুললাম। খেলা রইছে। আচ্ছা, আচ্ছা, মেইন কথা আন কইন, সুন্দরী লইলে খেলা রইছে। পেজ। মেইন পাইছো না তুমি। তোমারে তুমি অখান তুলতায় করি আমি চাইছিলাম, ওইটা তুমি তো বন্ধ করি লইছো। মেইন কথা হুনি যাও। লাগে শুরু গুন্ডার গান গাইতে। হ্যাঁ। আবু খেলা তো হবে। খেলা হবে, হবে। এমন সময় এক মাত মাতিছে, যাই হোক, কালা মিয়ার দেশো গেছে গিয়া। গিয়া যে দেখলো এক চৌরঙ্গিত বইছে বট গাছর তলে, আর বইয়া কর কিতা, "হায় বা মাবুদ আল্লাহ, কান থাকি কানো আইলাম, 6 দিন 7 দিন আটিয়া, ই স্কুল কলেজ পাই নাকি?" আর কালা মিয়া বাদশার ফুড়ি জমিলা, তাইন এমন ভাবে এক ফুল টঙ্গিত, তাইন আগ্নেয় মাঠের শাড়ি বালা করি সাজিতরা, তাইন মানে খালিক গুন্ডা, হে সোয়ামন লইয়া হে এমনে মানে এনি টাইম ঘুরাফিরা করে। কালা মিয়া বাদশার দেশো খালিক গুন্ডা জমিলার লগে তার ভালোবাসা। আচ্ছা, আচ্ছা। প্রত্যেক দিন ফুল বাগানো যায়, ফুলালি গুড়া লইয়া। আর অন থাকিয়া অগুরে ফালিছে হে। কারণ স্কুলো যায়, আরো ছাত্র আছইন, আর অগুর ডরে অগুরে মারইন না। আর তাই অত চালাক, কইছে, "অগুরে ধরি, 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 ধরি আমি মেট্রিক পাস করি, আইএ পর্যন্ত করি লইমু। আর ইগুরে জামাই লইতাম না, ইগু অইলো আইতর বাবা।" আর ফুলালি রে, গুড়া লইছে রে ও খালিকে, লইছে আমার মনে। ফুল বাগানে যাইতো খালিক মিয়া, জমিলারে লইয়া রে, কারবার লাগছে রে। আচ্ছা, আচ্ছা। খালিক মিয়া মানে কথা তাও অন্তরও, আর সুরুজর কথা নেই। অয়, ইনো টাইম কম। ইগু 2.5-3 ঘন্টার গান। এমন ভাবে করছে কিতা, জমিলা সুন্দরী হউ যে খালিক গুন্ডা গেছইন গিয়া তাইন কলেজো, আর তাইন বারইতরা, হিগু গেছে গিয়া 8টাত, আর তাইন বারইতরা 9:30টা। আর আপনিয়া ফাটে শাড়ি জমিলা রে ও জমিলায় বাগা গত্তি দিছে। আপনিয়া ফাটে শাড়ি জমিলায় রঙেতে বই যাইছে রে, কোন নিয়া বাইরে। আর হাওয়াই স্যান্ডেল ভাবে দিছে রে, ও জমিলায় রেশমি রুমালাতে। আগুনিয়া ফাটের শাড়ি জমিলায় শৈলেতে বই যাইছে রে, কোন জমিলায় রে। আর বই পুস্তক হাতে লইয়া রে, ও জমিলায় চলছেন ধীরে ধীরে। সুরুজ মিয়া বসিয়া রইছইন বট গাছের তলে রে, কারবার লাগছে রে, ও নাম জাগিল রে। আচ্ছা, আচ্ছা, ওবা থাকি জমিলা আরি, আর ইনো সুরুজ বইয়া কর কিতা, এমন ভাবে কর কিতা জমিলা সুরুজে, বুলে, ই দেশর কোনো স্কুল কলেজর ছাত্র নাই নি বা, 10টা বাজি যার প্রায়, 10টা বাজি যার, কোনো কারে জিগাইতাম, কালা মিয়ার দেশর আইছি, কলেজ বা কানো আর আমি বা কানো, হে বট গাছর তলে বইয়া সিগারেট খার, এমন ভাবে কত সুন্দর মানুষ, সাই মানুষ, বুঝবারানি 9 মন ওজনর মানুষ, 9 মন ওজন হে, 9 মন ওজন। ওজন, কত বালা মানুষ, কত ভদ্র মানুষ। আর জমিলা ওবায় থাকি দাঁড়ি গিয়া তাইর খালিকর নিশায়, মনে করছে খালিক মিয়া গেছে গিয়া কলেজো, তাই দাঁড় বাইয়া দাঁড়ি গিয়া হে কর যে বা, ইগু তো সাই মানুষ বা বেটি মানুষ, যদি ইগুরে কুনতা জিগাইয়া স্যান্ডেল লইলায়, তে তো আমার পাঁচশোয়ান মিরাশর দাম নাই, টেকা 5 লাখর দাম নাই, আর গুন্ডামিরও দাম নাই। না বাবা, এগুলো কুনতা মাতিতাম না, কিন্তু গানে একটা কথা কইতাম। আর দয়া নাই নি, মায়া নাই নি গো, ও বইনাই। মায়া নাই তোর মনে। তোমার দেশে আইসা বইনাই, শীতে বুকে মরি গো, শোনো বইনাই গো। আর সেই না কথা শুনিয়া জমিলায় গো, ও জমিলায় দাঁড়াইয়া নু রইছে। কি না কথা কইল বিদেশে, কি শুনাইল মোহরে রে, শোনো বিদেশি আয় রে। আচ্ছা, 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 শর্টকাট কইয়ার, তিন চার করি বাদ দিলাইমু। এমন ভাবে করছে কিতা, কইল রে বা, ইগু তো খালি যেমতে কইছে, দয়া নাই নি, মায়া নাই নি, তোমার দেশো আসি আমি শীতে বুকে মরি। আইজ 12 বছর থাকি অউ রাস্তাটা যাই, কুনু বেটায় ফুল দিতে মারে নারি। হান থাকি কি গিয়া করতার দয়া নাই, মায়া নাই। তাই জানে তো আমার খালি গুন্ডা লগে আছে। যত আগুয়ায় দেখে কিতা, বাপরে, অত সুন্দর মানুষ। আর কিতা লাগি ডাকিলায় ভাই তুমি? গিয়া আগুয়াই গেছে। ও কর হে। আর সান গেরামে বসত বাড়ি গো, ও বইনাই, নামটি সুরুজ মিয়া। আলিয়াঞ্জর বাদশার ছেলে নামটি সুরুজ মিয়া গো, শোনো বইনাই গো। তোমার দেশে আসিয়া বইনাই পড়িবার কারণে গো, শোনো বইনাই গো। আর পথ ভুলিয়া গেছি গো, ও বইনাই, বইন বনি তোমারে। কলেজে নু যাইতাম বইনাই, কলেজে নু যাইতাম গো, শোনো বইনাই গো। আচ্ছা, আচ্ছা, অউ কথা হুনিয়া কলেজর মাত জমিলায় করি, বাপরে, এমন মানুষ দেখলাম। আগে দেখলাম খালি গুন্ডা ওলা, সাই মানু। আর ইগু থাকি এগু দুই খালি গুন্ডা। আরো সাই। মা তো তার ভদ্র, ভালো, টেকা 5 লাখ লগে, আর আলী আঞ্জদ বাদশার ফুয়া নংলার পাঁচশোয়ান মিরাশর ফুয়া। আর অউ আলী আঞ্জদর রাইয়ত, তাইর বাপ কালামিয়া বাদশা, ইখান তারে করি না। তারও মানে তাইর বাপরও আছে 250 আন মিরাশ। অউ কালামিয়ার জমিনো। কইল রে, কিতা করি রে? ইগে আমারে ভুল মাতের নি না, আমারে ইতা ফেস দেখাইয়া আমারে হাবুইতা বুলাইলা। আচ্ছা। একটা মাত তারে পরীক্ষা করিলিতাম, অগু কত মন ওজন আছে দেখিলিতাম। আর ওজন অই উঠিছলায় নি বইনাই গো, ও বইনাই। শোনো মন দিয়া। উঠিছলাম, উঠিছলাম ভাইজন 8.75 মন হইছে রে, শোনো ভাইজন রে। আর কি নাম তোমার মাতা পিতা গো? ও বইনাই, কি নাম কি হয় তোমার? কালামিয়ার বাদশার ফুড়ি, নামটি জমিলা সুন্দরী গো, শোনো ভাইজন গো। আর পাক্কা 9 মন হইছি আমি গো, ও জমিলা, শুনিয়া লও না খানি। কলেজে নু যাইতাম বইনাই, কলেজে নু যাইতাম গো, শুনো বইনাই গো। সেই না কথা থাবড়া মারি ধরেছে রে আমার হাতের মাঝারে। আচ্ছা, অনো থাকো।